それでは、今からですね、礼拝のメッセージを取り次いでいただきますが、一つだけすみません、アナウンスさせていただきます。ちょっとこれは配信の方々ですけど、礼拝用の、YouTube の URL を用意しておりましたが、安息日学校からそのまま配信してしまっていますので、今、もし配信を聞いていらっしゃる方が、見れないなという方がいらっしゃいましたら、ぜひ、安息日学校の方の URL に戻っていただけますようにお願いいたします。申し訳ございません。どなたかお知り合いの方いらっしゃいましたら、そのことをぜひ、お伝えいただけたらと思います。お願いいたします。それでは、今日はですね、韓国の方から来られております、チェ・ジュンウォン牧師によりまして、第三天使の福音と題して、メッセージを取り次いでいただきます。여러분 안녕하십니까? 皆さんこんにちは。 이렇게 아름다운 교회에서 여러분을 만나 뵙게 돼서 하나님께 감사드립니다. 本当に綺麗なこの礼拝堂で皆さんにお会いできましたことを本当に嬉しく思います。 또 여러분들의 이렇게 웃는 모습, 찬양하시는 모습을 보니까 저희가 정말 너무나 행복하고 감사했습니다. 皆さんの笑顔、そして喜んで賛美してくださる姿を見ながら私も本当に嬉しく思いました。 이렇게 아름다운 교회에 초청해 주신 우리 하나님께 감사드리며 이 시간을 통해서 하나님의 은혜가 충만하시길 간절히 바랍니다. このように私たちを招待してくださり感謝いたします。この時間、神様のお恵みが皆さんに届きますようにお祈りしています。 여러분은 스트레스 아까 보신 것처럼 이제 관계를 통해서나 삶에서 스트레스를 받으실 때가 있으신가요? 皆さんは人間関係、そしてまた人生を歩む中でストレスを感じることはありますでしょうか？ 스트레스를 받으시면은 스트레스 어떻게 푸시나요? そして皆様はストレスがたまるとストレスをどのように発散されますか？ 어떤 분들은 이렇게 음식을 많이 드시기도 하고요. ある方は食べることでストレスを発散する方もいらっしゃいます。 어떤 분들은 또 이렇게 노래방에 가서 크게 노래를 부르고 ある方はカラオケに行って発散する方もいらっしゃいます。 뭐 게임을 통해서 스트레스를 풀기도 ある 하고요. 方はゲームをすることでストレスを発散する場合もあります。 뭐 쇼핑을 하면서 나를 위로하기도 하죠. そしてある方はショッピングをすることで自分を慰める人もいるかもしれません。 아니면 이런 술, 담배를 통해서 스트레스를 푸는 사람도 있습니다. ある方はこのようにお酒、タバコでストレスを発散される方もいらっしゃいます。 아니면 극단에 치달으면은 손에 대지 말아야 할 약물을 손에 대기도 そし 하죠. て極端になってしまいますと、してはいけない麻薬などに手を出す方もいらっしゃいます。 그래서 우리가 아는다시피 스트레스를 받을 때 사람들이 빠지는 여러 가지의 문제, 특별히 중독의 종류는 참 많이 있습니다. ストレスがたまるといろんな依存症があります。そしてこのような依存症に中毒になることがあります。 그래서 과학자들이 사람들이 왜 스트레스를 받을까 그것을 알아보기 위해서 연구를 하게 되었습니다. そして科学者たちが人間はどのような時にストレスを感じるのか研究してみました。 1954년 신경과학자 제임스 올스 피터 밀러가 쥐를 이용해서 실험을 하게 되었습니다. 1954年に神経科学者ジェームス・オルピッツ博士がネズミを使ってこのような実験をしました。 이 쥐의 뇌의 측자핵이라는 곳에 깊숙한 곳에 전극을 심었습니다. ネズミの脳の奥底にチップを入れました。 그리고 전류가 흐르면 그 전류가 뇌로 들어가게 하였습니다. そして電流を流すとその電流が脳に流れるような仕組みにしました。 근데 쥐가 이렇게 지나가는 길에 이 레버가 있었던 거죠. そしてネズミが通るところにレバーを設置しました。 쥐가 지나가다 이걸 모르고 탁 눌렀는데 전극에 자극이 온 것입니다. そしてネズミは通るときに知らずそのレバーを押します。そうすると脳に刺激が来ました。
문제는 쥐가 기분이 너무 좋은 거예요. その刺激を受けて、このネズミは快感を覚えました。 그때부터 쥐는 아무것도 하지 않고 이 레버만 누르기 そ 시작했습니다. れ以降、ネズミは他のことを何もせずに、このレバーを押し続けるという行動をとりました。 12시간 동안 7,500번이나 눌렀어요. 12時間の間に7500回もこのレバーを押したそうです。 결국 쥐는 탈수로 죽고 말았죠. 結局このネズミは脱水してしまい死んでしまいました。 그러면서 과학자들이 이 쥐를 통해서 알아낸 것은 이 쥐가 자극을 받을 때 뇌에서 도파민이라는 호르몬이 나왔다는 것을 알게 そして 되었습니다. 科学者が研究をした結果、この脳が刺激された時に、このネズミの脳からドーパミンが分泌されたということが分かりました。 쥐가 이 버튼을 누른 행위를 좋아한 것이 아니라 도파민이라는 물질이 쾌락을 주었기 때문에 그것을 좋아했던 것입니다. このネズミはこのボタンを押す仕草が良かったのではなく、そのボタンを押すことで、レバーを押すことでドーパミンが分泌され、そしてそれが快感になり、そのボタンを押し続けたわけです。 쥐도 스트레스를 받았나 봐요. 多分ネズミもストレスを感じていたからそのような行動を取ったのかもしれません。 저의 삶에서도 저도 늘 행복한 삶을 살고 싶었습니다. 私も幸せな人生をずっと歩みたいと思っていました。 근데 어떻게 행복하게 사는지 몰랐어요. でもどのようにすれば幸せな人生を歩むことができるのか知りませんでした。 제 마음에 늘 뭔가 갈증이 있었습니다. 私の心にはいつも渇きがありました。 어릴 적 저의 삶을 소개시켜드리면 저희 아버지는 바둑 중독이 심하셨습니다. 幼い頃の私の幼少期のことを少しお話ししますと、私の父はこの将棋の依存でした。 그래서 저희 아버지는 가정에 소홀하셨고 저희 어머니와 부부싸움을 자주 하셨습니다. なので全く家庭を顧みず、そしていつも夫婦喧嘩をしていました。 이런 부모님의 모습을 보며 저는 커왔습니다. そのような両親を見ながら私は成長しました。 저희 부모님은 둘 다 일을 하시는 맞벌이 부부셔서 항상 바쁘셨습니다. そして私の両親は2人とも働いていましたので、2人とも忙しくしていらっしゃいました。 그럼 부모님의 사랑을 충분히 받지 못하니까 제 마음은 늘 공허하고 허전했습니다. そのように親から愛を十分に受けることができませんでしたので、私の心はいつも何か、ぽっかり穴が開いているような状態でした。 그런 감정을 느낄 때마다 저는 쾌락을 추구하는 것이 행복이라 생각했습니다. そのような寂しい思いを感じたときに、この快楽を感じることが私の喜びでありました。 스트레스를 받거나 힘든 일이 있을 때 이렇게 쾌락을 주는 것이 행복해질 수 있다 생각했습니다. ストレスが溜まったときに、そして寂しい思いをしたときに、このような快楽をすることが私を幸せにしてくれると思いました。 제가 가진 나쁜 습관 중에 하나는 음란물을 보고 영화와 드라마를 보는 것이었습니다. 私の中にあった悪い悪習慣は、そういったアダルトビデオを見ること、そして映画やドラマを見ることでした。 이런 거를 볼 땐 정말 짜릿하고 기분이 좋았습니다. そういったものを見ると刺激があったので、すごい気分が良かったです。 제가 가지고 있는 문제를 잠깐이나 잊는 듯 했습니다. そして私が抱えている問題を、少しの間忘れることができました。 그렇지만 그럴수록 더욱더 쾌락에 몰입하게 되었고 제 마음의 구멍은 더욱 커져만 갔습니다. それを繰り返せば繰り返すほど、私はもっと強い刺激を求めるようになり、私の心に開いた穴はどんどん大きくなっていきました。 저는 제 힘으로 이런 중독을 충분히 끊을 수 있다 생각했습니다. 私はこういった依存症を自分の力でどうにか断ち切ることができると思っていました。 그래서 몇 달 동안 참아보기도 했습니다. そして根性で何ヶ月間これをやめたこともありました。 금식도 하고 운동도 해보았습니다. 断食をし、運動をし、これをやめたこともありました。 전자제품을 망치로 부숴보기도 했습니다. そしてこういった電気器具を金槌で壊したこともありました。 삭발도 해보고 가출도 해보았습니다. 家を出たり、そして決心して髪を丸坊主にしたりとかもしたこともありました。 매해 새해마다 소원도 적어봤습니다. そして毎年、新しい年になると計画を立てました。 별짓을 다 해봤지만 아무것도 되지 않았습니다. いろんなことを試しましたけれども、何一つ成功しませんでした。 마치 배가 고픈 사람이 음식을 참다가 어느 순간에 더 이상 참을 수 없어서 허겁지겁 먹는 사람처럼
저는 저의 욕망을 참을 수가 없었습니다. お腹を空かせている人が我慢して食べ物を我慢した後に結局は異性をなくしご飯を食べ物を食べるかのように、私は我慢してはその抑えきれない自分の欲をどうにかして満たそうとしました。 그러면 제 마음에 남는 것은 커다란 죄책감이었습니다. そしてそのような行動を取った後に私が感じることは自分を責める気持ち、罪悪感でした。 제 마음속엔 항상 신학생이라는 놈이 이렇게 죄악된 걸 사랑하는데 넌 양심이 있냐라는 음성이 들려왔습니다. 私の両親にはいつもこういった声が聞こえました。神学科生としてこのようなものを楽しんでいるあなた、良心があるのかと。 다시는 하지 않겠노라 결심하지만 매번 같은 패턴으로 넘어졌습니다. もう絶対にしないと心を決めるんですけれども、毎回同じパターンでつまずきました。 그리고 제가 내린 결론은 나는 이것을 절대 끊을 수 없다는 것을 알게 そして 되었습니다. 私が自分で出した結論は、もう自分の力でこれをやめることはできないんだと思いました。 ローマへの信徒への手紙7章24節です。私はなんと惨めな人間なのでしょう。死に定められたこの体から誰が私を救い出してくれるでしょう。 죄에 한번 빠지면은 절대 벗어날 수 없습니다. 一回罪にはまってしまってはそこから抜け出すことはできません。 처음에 내가 그게 좋아서 한다고 착각을 합니다. 最初は自分がそれを好んで自分がやっていると思います。 하지만 나중에 내가 원치 않아도 거기서 빠져나올 수가 없는 しか 것이죠. し、もう最後には自分が望まなくてもそこから抜け出すことはできないのです。 하나님이 우리를 이렇게 죄를 좋아하도록 만드셨나요? 神様はこのように私たちが罪を好むように、そのように私たちを作ったのでしょうか。 아니, 하나님은 우리를 죄를 미워하도록 만드셨어요. いいえ、神様は私たちに罪を憎むように作られました。 하나님께서 우리가 하나님처럼 죄를 미워하고 하나님을 닮은 모습으로 만드셨죠. 神様は私たちも神様のように罪を憎み、そして神様のような品性を持ってほしいと思い、私たちを創造されました。創世記 1-26、我々にかたどり、我々に似せて人を作ろう。そして海の魚、空の鳥、家畜、地の獣、地を這うものすべてを支配させよう。 하나님의 형상을 가진 것이 사람입니다. 神様の似姿に似せて作られたのが人です。 그런데 사람이 하나님의 형상을 잃어버리면 짐승이 돼버리는 거죠. しかし、この人間、私たちが神様の姿を失ってしまうと、獣になってしまいます。 그럼 사단의 목표는 뭘까요? では、サタンの目的は何なのでしょうか。 바로 이 하나님의 형상을 파괴시키는 것입니다. サタンの目的は、私たちの中からこの神様の姿を消すことです。サタンの目的は人間の心に彼の品性を再現させることである。人が創造されるや否やすぐにサタンは人間から神の姿を殺すことを決心した。そして神の印が押されるべきところに彼の印を押すことを決心した。彼は人間の心に義と悪と野望を注入することに成功した。 품성이 새겨지는 것을 도장을 찍는다고 표현했네요. 品性が再現されることが印を押されるというふうにここでは表現されています。 하나님의 품성이 새겨지는 걸 하나님의 도장을 받았다라고 합니다. 神様の品性が再現されるということを神様の印が押されたというふうに表現しています。 사단의 품성이 새겨지는 걸 사단의 도장을 받았다라고 말하는 거죠. サタンの品性が再現されることをサタンの印が押されたと言います。 왜 사단이 우리에게 도장을 찍으려 할까요? サタンはどうして私たちに自分の印を押そうとするのでしょうか。 만약에 여기 한 물건이 있는데 여기다가 제 이름을 쓰면 누구 게 될까요? ここに物があります。ここに私の名前を書けば、これは誰のものになるでしょうか。 제 거죠? 私のものですか。 오늘 저희가 가져가면 되는 거예요. そしたら私これ持っていくことできますか。 사단이 우리에게 하나님의 형상을 파괴시키려고 하는 것은 자신의 것으로 삼으려고 하는 것이죠. サタンが私たちの中からこの神様の姿を消そうとするのは、サタンは私たちを自分のものにしようとしているからです。 결국 저는 아까 말씀드린 것처럼
죄를 끊으려고 더 이상 노력하지 않기로 결심했습니다. 私は先ほどもおっしゃったように、先ほども言ったように、もう罪から逃れよう、罪を断ち切ろうということをやめることにしました。 이제부터는 마음 편하게 죄와 타협하며 은밀하게 살기로 결심했습니다. もう罪と妥協して、心も自由に生きようと思いました。 그렇게 시간이 흘러 저는 신학과를 졸업하고 저의 신분은 학생에서 세 아이의 아빠가 되었습니다. そして時間が過ぎ、私は学生から3人の子供がいる父親になりました。 그리고 또 목회자가 되었습니다. そして神学科生から牧師になりました。 저의 신분은 바뀌었지만 제 마음은 바뀐 것이 하나도 없었습니다. 私の肩書きは変わりましたけれども、私の心は何も変わっていませんでした。 여전히 죄가 좋았고 여전히 죄책감에 짓눌려 살았습니다. 罪を好んで行動する、そしていつも罪悪感に押しつぶされて生活していました。 죄책감에 빠지고 싶진 않은데 이상하게 죄는 참 좋았습니다. 罪悪感を感じたくはなかったんですけれども、でも不思議とこの罪が私は好きだったのです。 어느 날 제 삶에 문제가 생기기 시작했습니다. ある日私の人生に問題が起き始めます。 영상을 보는 양이 많아지면서 늘 피곤하고 짜증이 늘어났습니다. この映画、この動画を見る時間が増えるにあたって、増えるにつれて、どんどんイライラが増してきました。 눈은 점점 나빠지고 초점은 잘 맞지 않았습니다. どんどん視力は落ち、そして焦点が合わなくなってきました。 머릿속엔 온갖 음란한 생각과 잡념으로 가득해 있었습니다. 頭の中にはそのようないやらしい場面や、そして雑念でいっぱいでした。 제 마음에 있는 분별력은 다 사라져 있었습니다. 私の心の中に識別できるこの識別力というのがなくなってしまったのです。 제 성격은 냉랭하고 거칠고 불평이 가득했습니다. 私の性格は不平不満、そして心は冷え切っていました。 제 입에선 늘 비난이 쏟아져 있었습니다. 私の口からいつも誰かを批判することが口から出てきていました。 목회라며 돈이 생기기 시작하자 저는 쇼핑에도 중독에 빠졌습니다. そして牧師を始めて給料が出始めたので、私はショッピング依存になりました。 머릿속엔 늘 뭔가 사고 싶은 생각이 가득했습니다. 頭の中では常に何かを買いたいという思いがありました。 그걸 사기 위해서 거짓말을 해서라도 사야 했습니다. 嘘をついても欲しいものがあればそれを手に入れました。 집에는 항상 제가 충동적으로 산 물건들이 가득 쌓여 있었습니다. 家には私が衝動的に買ってしまったもので家がいっぱいでした。 부모님처럼 살고 싶지 않았는데 어느 순간 저도 그렇게 살고 있었습니다. 両親のように、そのような生活を送りたくないと思っていましたけれども、同じような生活を送っていました。 저에게 아내와의 관계에도 참 문제가 많았습니다. 私は家内との関係でも本当にたくさんの問題がありました。 아내를 더 이상 사랑하지 않고 아내와의 의견이 맞지를 않았습니다. もう妻を愛しておらず、そして意見がなかなか合いませんでした。 항상 아내가 저를 무시한다는 생각만 가득했습니다. そして妻が常に私をバカにしているという、思いがありました。 아내가 하는 행동 하나하나가 다 마음에 들지 않았습니다. そして妻がする行動一つ一つ気に入りませんでした。 아내와 싸운 횟수가 점점 많아지면서 하루라도 안 싸우면 이상했습니다. 喧嘩する回数がどんどん増え、一日も喧嘩しないのがおかしいぐらい毎日喧嘩しました。 아내가 미우니까 아이들도 미웠습니다. 妻が憎いというふうに思い始めると子供も憎く思えました。 아이들을 감싸는 것만 같고 저를 무시하는 것 같이 느껴졌습니다. 妻がいつも子供の味方になって、そして私をいつもバカにしていると思いました。 그런 아이들을 고치기 위해서 저는 강요하고 협박하고 때리기까지 했습니다. そのような子供を正そうと思い、子供に強制し、そしてしまいには手を出すということまでしました。 그런 감정을 계속 받아들이 함께 사역하는 목회자도 미웠습니다. そのような感情に常に私はさらされていたので、一緒に働いている牧師も憎いと思い始めました。 늘 그를 미워하고 험담을 하였습니다. 憎いという感情があり、常に陰で、彼らの悪口を言っていました。 그렇게 받은 목회의 스트레스를 집에 와서 아내와 아이들에게 풀었습니다. そのように牧会で受けたストレスを家に帰ってきて子供たち、そして妻にそのストレスを発散していました。 그럼 또 부부싸움을 하고 또 스트레스를 받았습니다. そうするとまた夫婦喧嘩になり、またストレスがたまります。 그럼 또 스트레스를 풀기 위해서 영상과 쇼핑을 하였습니다. そしてそのストレスをまた発散しようとショッピングをし、動画を見ました。 이런 악순환이 반복되자 저의 몸과 마음이 망가지기 こ 시작했습니다. のような悪習慣を繰り返す中で、私の心だけではなく、体も異常が出てきました。
어느 날 뼈가 너무너무 약해져서 디스크가 터지게 えー 되었습니다. 骨が弱りヘルニアになってしまいました。 제 무릎이 너무 아파서 병원에 갔더니 골다공증이라는 진단을 받았습니다. 膝が痛くて病院に行ったら骨が弱っている骨粗鬆症になっていると言われました。 분노와 불안에 사로잡혀 있다 보니까 어느 순간 공황장애까지 왔습니다. そして常にこの怒りと不安の感情があったので、いつの日からこのパニック障害の症状も出てくるようになりました。 제가 어려서부터 알고 있었던 신앙적 지식은 아무 쓸모가 없었습니다. この時私が幼い頃からしてきたこの信仰の知識というのは私に全く役に立ちませんでした。 설교를 하면서 외치는 복음은 다 거짓말 같았습니다. 説教しながら言っているこの福音が全て嘘のように思えました。 그 당시 저도 설교하면서 복음을 외쳤지만 저는 이 복음을 믿지 않았습니다. 私はその時にこの登壇で福音を説教していましたけれども、でも私自身はこの福音を信じていませんでした。 그런데 오늘 우리의 삶 속에서 이 짐승의 인을 받는다는 것은 사단의 품성을 받는 것을 말하고 있습니다. この私たちがサタンの品性を再現するということは、サタンに因を押されるということだとさっき伝えました。 ヨハネの黙示録14の9から10です。また別の第三の天使も続いてきて大声でこう言った。誰でも獣とその像を拝み、額や手にこの獣の刻印を受けるものがあれば、その者自身も神の怒りと授きに混ぜ物なしに注がれた神の怒りの葡萄酒を飲むことになり、また聖なる天使たちと子羊の前で火と硫黄で苦しめられることになる。 여기 이마이나 손에 짐승의 표를 받지 말라는 것은 사단의 품성을 받아들이지 말라는 것입니다. ここで額や手に獣の刻印を受けることをしてはいけないということは、サタンの品性を再現してはいけないということです。 왜냐하면 사단의 것이 되기 때문에 그것은 우리를 멸망으로 이끌어가는 것이죠. なぜならばそうすることで私たちはサタンのものになり、私たちは滅びに至るからです。 어느 날 저는 이 인형 옷을 입고 행사를 돕는 아르바이트를 한 적이 있었습니다. だいぶ前に私はこの大きな人形のぬいぐるみをかぶって、このイベントでアルバイトをすることがありました。 날씨가 엄청 더워서 얼굴에 선크림을 많이 발랐어요. 本当に暑い日でしたので、顔に日焼け止めを塗っていました。 인형 옷을 입으니까 막 땀이 비 오듯 쏟아졌습니다. そして人形のあれをかぶっていたので、汗が雨のように垂れてきました。 이게 땀이 눈으로 들어와서 눈에서 나는 게 눈물인지 땀인지 분간할 수가 없었어요. そしてその汗が目の中に入って流れてくるのが涙なのか汗なのかわからないほどでした。 이게 따가워서 너무 닦고 싶은데 닦을 수도 없었어요. そして目がチクチクするので、その汗を拭きたかったんですけれども、それを拭くこともできませんでした。 저는 죽을 지경인데 아이들 앞에서 재롱을 떨고 있었습니다. もう本当に私は死ぬほど苦しかったんですけれども、でもバイトだったので子供たちの前では明るく見せていました。 그 순간 저는 제 인생이 이렇게 살았다는 걸 깨닫게 되었습니다. その瞬間、私はこのような人生を歩んできたんだということに気づきました。 겉으로는 아무 문제가 없고 행복해 보이지만 속에서는 죽어가고 있는 제 모습이었습니다. 表面上では何の問題もなく生活しているけれども、私のこの魂の中はどんどん腐っていっているんだということに気づきました。 저는 더 이상 목회를 할 수 없게 되었습니다. もうこれ以上牧会を続けることはできませんでした。 저희 부부는 목회를 그만두고 시골로 도망을 갔습니다. 私たち夫婦は牧会をやめて田舎生活を始めました。 거기서 저희는 복숭아 농사를 지었습니다. そこで桃を育てる農業をしました。 먹고 살기 위해서 살아가는 하루하루가 너무 힘들었습니다. この生計を立てるために毎日働くことは本当に大変なことでした。 제 환경은 바뀌었지만 여전히 제 악습은 바뀌지 않은 것이죠. 私の環境は変わりましたけれども、私の悪習慣はそのままでした。 우리가 짐승의 인을 받지 않고 하나님의 품성을 받기 위해서 환경과 상황을 바꾼다고 변화되지 않습니다. 私たちが獣の因を受けたくないと思って、この環境を変え
ったからといって、私たちは神様の印を受けることはできません。 어떻게 짐승의 품성을 받지 않고 하나님의 품성을 받을 수 で 있을까요? はどうすれば獣の品性を再現することなく、神様の品性を表すことができるのでしょうか。 하나님께서 사람을 창조하실 때 주신 유일한 선물은 자유의지입니다. 神様が私たち人間を作った時に与えてくださった一番のプレゼントは自由意志です。 그것을 다른 말로 선택력이라고 말합니다. それを言い換えますと選択の力です。 그래서 하나님께서 세우신 원칙은 하나님의 품성, 이것은 선택력을 활용할 때만 개발되도록 원칙을 세우셨습니다. なので神様の品性が再現形成されるということは、神様の原則を私たちが選択していく中で、神様の品性が私たちの中で形成されるということです。選択の自由がなくなったならば、彼の従順は自発的な従順ではなく強制された服従となったであろう。品性の開発は全くありえなかったであろう。 오늘 내가 예수님을 선택할 때만이 하나님의 품성으로 돌아갈 수 있다는 な 것입니다. ので今日私たちがイエス様を選択した時、私たちは神様の品性へと変えられていくということです。 우리 마음에 들어오는 두 생각 중에 하나님의 생각을 선택할 때만이 이 죄에서 자유케 된다는 것이죠. なので私たちの心に入ってくるこの2つの考えのうち、神様の考えを選択した時に、私たちの中からこの神様の品性が形成されていきます。あの方は私たちが何をするにしても選択できる権利を私たちに与えてくださる。私たちは罪から解放される道を選び、あの方からご自身の子供たちに与える驚くべき自由を受けることができる。 그렇기 때문에 오늘 세 천사의 기별에서 주는 메시지는 오늘 우리가 하나님의 품성을 받기 위해서 하나님을 선택하라는 것입니다. なのでこの第三天使のメッセージの中には、私たちが神様の品性を表すために神様を私たちが選ぶ必要があるということです。 이것을 다른 말로 믿음으로 말미암는 의라고 하는 こ 것이죠. れを言い換えますと信仰による義です。 그래서 특별히 세 천사의 기별 가운데 셋째 천사의 기별을 믿음으로 말미암는 의라고 말합니다. 三天使三天使の使命の中の第三の天使の使命を私たちはこの信仰による義と言います。信仰による義に関するメッセージは第三の天使のメッセージの中、手紙で私たちに尋ねてきており、私はそれを真の第三の天使のメッセージであると答えた。 믿음으로 말미암는 의라는 단어를 우린 많이 들어봤습니다. 信仰による義ということを皆さんたくさん聞いたことあるのではないかなと思います。 근데 이 말은 너무 추상적이에요. でもこの言葉はあまりにも抽象的です。 이 말이 도대체 무슨 말일까? これは一体、信仰による義というのは一体どういう意味なのでしょうか。 믿음은 도대체 뭐지? この信仰とは一体何なのでしょうか。 의는 또 뭐야? 義は一体何を意味しているのでしょうか。 말이 너무 어려워요. とても難しい言葉です。 그래서 우리가 어린아이들처럼 좀 말을 좀 풀어보겠습니다. 子供に立ち返って少し簡単な言葉に変えたいと思います。 믿음이 뭔지 좀 살펴볼까요? 信仰とは何でしょうか。少し見たいと思います。ヘブライ人への手紙 12-2、信仰の導き手であり、そしてその完全者であるイエスを見つめましょう。イエスはご自分の見舞いにある喜びのゆえに恥ずかしめをも厭わずに十字架の苦しみを耐え抜き、神の御座の右にお座りになったのです。 믿음은 바라보는 거네요. 信仰というものは見上げることです。 근데 뭐를 바라보는 거죠? でも何を見上げると書いてありますか？ 네, 예수님을 바라보는 거네요. イエス様を見上げることです。 자, 그럼 믿음으로 말미암는 단어를 다시 설명하면은 예수를 바라봄으로써라는 말이네요. なので信仰によるということは言い換えますとイエス様を見上げるということです。 그러니까 예수님을 바라봄으로써 뭐가 변화되는 거네요. なのでイエス様を見上げることで何かが変わるという意味です。信仰による義というのは。 그럼 의가 뭘까요? ではこの義は何を意味しているのでしょうか。 그것은 품성을 말하고 その 있습니다. 義というのは品性を言い表しています。
完全な品性が要求されるが、人類はその要求に達することができない。しかし、キリストは人間として地上に来られ、聖なる生涯を生き、完全な品性を開発された。キリストはそれを受け入れようとするすべての人々に、値なしに贈り物として与えてくださる。 의는 완전하신 예수님의 품성을 말하네요. 義というのは、完全な品性、完全なイエス・キリストの品性を意味します。 그럼 믿음으로 말미암는 의를 풀어서 말하면 예수님으로 바라봄으로 변화되는 품성이네요. なので、信仰による義というのを簡単に訳しますと、イエス様を見上げることによって、イエス様からいただくことができる、イエス様に品性を完全な品性に変えていただくことができるという意味になります。 내가 사단과 같은 품성인데 내 힘으로는 변화될 수 없지만 예수님을 바라봄으로 내 품성이 예수님처럼 변화된다는 な 것입니다. ので、私たちがサタンのような気質を持っていて、自分の力ではどうすることもできないけれども、イエス様を見上げることによって、イエス様から力をいただき、イエス様のように品性が変えられていくということです。 우리는 무엇을 바라보냐에 따라서 우리의 생각과 품성이 변화됩니다. 私たちは何を見上げるかによって、私たちの考えと品性が変えられます。 오늘 제 삶에 한 줄기 빛이 비춰오기 시작했습니다. 私の人生に光が差し込んできました。 어느 아내가 새로운 말씀 집회에 가자는 거예요. 家内がセロナムシムトの講演会があるから一緒に行こうと誘ってきました。 여름 장막붕해인데 저는 그곳에 정말 가기 싫었어요. 夏の講演会、夏の修養会があると言われました。でも私行きたくはありませんでした。 근데 또 안 간다면 아내랑 싸울 게 뻔하니까 어쩔 수 없이 で 따라갔습니다. も行かないというとまた夫婦喧嘩になるので、しょうがなく参加しました。 제가 그곳에 갔을 때 큰 충격을 받았습니다. そこに行った時に衝撃を受けました。 거기 앉아 계신 분들이 다 천사 같은 거예요. そこに座っている方々一人一人が天使のように見えました。 하늘의 천사가 만약에 여기 왔다면 저렇게 생겼겠구나. 天国から天使が来たらこのような姿かなと思いました。 당시 저도 제 모습을 드러내고 싶지 않아 이렇게 웃고 있었는데 매우 어색하게 웃고 있었습니다. 私も自分の本性がバレたら嫌だなと思っていたので、一応笑顔ではいましたけれども、でも私の笑顔はどこかぎこちない、引きずったような笑顔でした。 제가 그곳에서 들은 말씀은 너무나 충격적인 것이었습니다. 私がそこで聞いた話は本当に衝撃的な話でした。 그것은 우리가 스스로 생각해낼 수 없다는 것이었습니다. そこで聞いたことは、私自身が何か考えを作り出すことはできないということでした。 私たちは自分たちだけで何かを考え出すことができるような能力を持っていない。 이 말 들을 때 전 이해가 되지가 않았어요. これを聞いて私は理解できませんでし 난 た。 지금도 생각하고 있는데 今私何か考えているのに、 나는 계획을 하고 내가 미래를 계획했는데 이게 도대체 무슨 말이지? そして私は未来の計画をしたり、いろんなことを計画を立てているのに、これは一体どういうことなんだと思いま 그럼 し 내가 た。 생각했던 것들, 내가 옳다고 믿었던 것이 잘못된 것일까? じゃあ私が今まで考えてきたこと、そして私が今まで正しいと思ってきたことは間違っていたことなのかと思いました。 이런 생각들로 저는 집회 속에서 너무 머리가 아팠습니다. そういったことを考え始めると、もう頭が痛くなりました。 하지만 우리는 생각을 할 수 없지만 우리에게 들어오는 두 생각 속에서 우리는 한 가지를 선택할 수 있다고 들었습니다. 私たちが何かを考えを作り出すことができるのではなく、考えが入ってくる中で、そのどちらかを私が選択することができるという話でした。 사단도 우리에게 생각과 감정을 넣어줄 수 있기 때문에 우리가 그 생각과 감정을 끊을 수 있다고 들었습니다. サタンも私たちに感情や考えを植え付けてきます。そして私たちはそれを断ち切ることができると学びました。 저는 귀를 쫑긋하고 그 말씀을 들었습니다. そして耳を澄ませてその話を聞き始めました。 그것은 바로 예수님을 부르라는 것이었습니다. そこのその鍵はイエス様を呼び求めることで、そのサタンから来る考えを断ち切るということでした。 ローマの信徒への手紙 10-13、主の名を呼び求める者は誰でも救われるのです。 예수님의 이름에 능력이 있기 때문에 그 능력이 있으신 분을 부를 때만이 그 생각과 감정에서 벗어날 수 있다는 것이었습니다. イエス様のこの名前、イエス様の皆の中には力があるので、イエス様の名を呼び求めた時に、私たちはその考えから自由になるということです。 내 안에 그런 죄의 생각과 감정이 들어왔을지라도 그것이 나를 조종할지라도
예수님을 바라본다면 거기서 자유케 된다는 말씀이었습니다. 私の中にその罪が入ってき、その考えが入ってき、その感情が入ってきて、私をコントロールしたとしても、イエス様を呼び求め、イエス様を見上げたときにそこから自由になることができるということが分かりました。 마치 이스라엘 백성들이 광야 생활을 하면서 뱀에 물렸을 때 하나님께서는 그들의 구원을 받을 수 있는 해결책을 알려주셨습니다. イスラエルの民が荒野で蛇に噛まれたときに、神様は彼らに解決策を与えました。 그것은 노스로 뱀을 만들어서 장대에 걸어 놓으라는 것이었습니다. その解決策は、銅の蛇を掲げ上げ、その蛇を見上げることでした。 그럴 때만이 그들의 몸에 지금 퍼져 있는 독이 빠져나갈 수 있었던 そ 것이죠. してその蛇を見上げたときのみ、この体中に回っている毒がなくなるということを経験しました。 이 뱀에게 능력이 있는 것이 아니라 이 뱀이 상징하는 것에 능력이 있었습니다. この蛇自体に力があったのではなく、この蛇が象徴するものに力があったのです。 그것은 우리의 죄를 다 옮겨가셔서 죄 자체가 되신 예수 그리스도를 상징하는 것이었습니다. それは私たちのすべての罪を背負い、そしてご自身が罪そのものになって十字架に掲げられたということ、イエス・キリストを意味します。 이스라엘 백성들처럼 우리도 그 예수님을 바라본다면 죄에서 중독에서 벗어날 수 있다는 イ 것이었습니다. スラエルの民のように私たちもその掲げられた蛇、掲げられたイエス様を見上げたときに、私たちの罪、この依存、すべてから自由になるということが分かりました。ヨハネによる福音書3の14から15、そしてモーセが荒野で蛇を挙げられたように人の子も挙げられなければならない。それは信じる者が皆人の子によって永遠の命を得るためである。 이 이야기는 제가 전에도 알고 있던 이야기지만 그날은 저에게 너무나 새롭게 들려왔습니다. これは私が前から知っている聖句でした。でも、なぜかその日、新しく私の心にこの聖句が刺さりました。 그냥 이야기가 아니라 이것을 내 삶에 어떻게 적용해야 될지 깨닫게 된 것입니다. ただ、一つのストーリーではなく、これを実際に私の人生の中でどのように実践するか考え始めました。 그리고 깨달은 것은 예수님을 바라보는 것은 어떤 그림을 보는 것이 아니었습니다. そしてイエス様を見上げるということは、ただ何かイエス様の絵を眺めることではないということに気づきました。 저도 처음 들은 말씀인데 예수님을 바라보는 것은 예수님의 품성을 생각하고 연구한다는 것을 알게 되었습니다. イエス様を見上げるということは、イエス様の品性を考え、そしてイエス様の生涯を考え、そしてそれを学ぶことだということが分かりました。キリストを見つめるということは、その御言葉に記されている通り、彼の生涯を研究することを意味します。私たちは隠された宝を探すように真理を掘り起こさなければならず、私たちの視線をキリストに固定させなければならない。見つめることによって変えられ、品性が完全な方に倫理的に同化される。 예수님을 바라보는 게 이거였구나라는 걸 알게 되었어요. イエス様を見つめること、イエス様を見上げるということはこういうことだったんだと気づきました。 마치 퍼즐을 하나씩 껴맞춰 주는 것처럼 저의 태도는 점점 진지해졌습니다. 何かパズルが一つ一つはまっていくような感じでした。 예수님의 그 온유와 겸손, 사랑이 제 어두운 마음을 빛을 비춰주었습니다. イエス様のその謙遜、愛、柔和な品性が私の心を照らし始めました。 그리고 저는 더 큰 충격을 받은 것이 그날 이제 또 간증의 시간이 있었는데 어느 목회자 사모님의 간증이었습니다. そしてその日、またその午後に証があったんですけれども、ある牧師夫人の証を聞きました。 그 가정도 엉망진창으로 살았어요. その家庭ももうぐちゃぐちゃな家庭でした。 사모님은 온갖 병에 다 걸렸어요. そしてその牧師夫人はいろんな病気を患っていました。 목회도 그만두려고 하셨대요. そして牧会もやめようと思っていたそうです。 근데 이 복음을 깨닫고 예수님을 만났다는 것이죠. でもこの福音に導かれ、そしてイエス様に出会ったという証でした。 그리고 목회도 복직하고 그리고 남편과 매일매일 더 행복하다는 것이에요. そして牧会をまたまたやり始め、そして毎日本当に家族仲良く生活しているというような証でした。
나는 매일매일 화가 나는데 어떻게 저렇게 될 수 있지? 私は毎日怒りがこみ上げてくるのに、どうすればあのような生活を送ることができるんだろうと思いました。 저도 정말 저렇게 살고 싶었습니다. 私もそのような人生を過ごしたいと思いました。 만약에 저게 사실이라면 나도 저렇게 해봐야겠다. もしあれが本当なら、私もやってみようと思いました。 그날 집으로 돌아와서 정말 예수님을 간절한 마음으로 부르고 또 불렀습니다. そしてその、日に家に戻ってきて、本当に切実な思いでイエス様を呼び求めました。 저의 모든 관심과 생각을 예수님께로 집중시켰습니다. 私のすべての関心、そしてすべてをイエス様に集中させました。 예수님의 삶에 관한 말씀을 읽고 시대 소망을 들으면서 예수님을 생각했습니다. イエス様の生涯を思い起こし、そして各時代のオーディオを聞きながら、イエス様の生涯を思い浮かべました。 그냥 제 머릿속에 지식을 쌓는 것이 아니라 이것을 경험할 수 있도록 간절히 기도했습니다. そしてただ知識的にそれを学ぶのではなく、実生活の中でこれを実践したいと思いました。 아이들이 여전히 말을 안 듣고 아내에 대한 좋지 않은 감정이 들어올 때마다 예수님을 불렀습니다. 子供たちが言うことを聞かないとき、そして妻に対するイライラな感情が入ってくるときに、イエス様を呼び求めました。 사단이 주는 여러 유혹과 또 시험이 저에게 올 때마다 예수님을 간절하게 찾았습니다. そしてサタンが誘惑するいろんな誘惑、試練が来るたびに、私は切実な思いでイエス様を呼び求めました。 처음엔 주문처럼 불렀습니다. 最初は何か呪文のようにイエス様というふうに切実に呼び求めました。 하지만 정말 진지하게 주님께서 저를 도와주지 않으면 저는 승리할 수 없습니다 하며 간절하게 주님을 찾았습니다. 本当に切実に神様が助けてくださらなければ私はこの試練に打ち勝つことができませんと祈り求めました。 그리고 예수님이라면 이런 상황에서 어떻게 하셨을까 하며 예수님의 상황을 생각했습니다. そしてイエス様だったらこのような状況でどのような行動を取っただろうかと思いました。 근데 신기하게 터질 것 같은 저의 욕망이 점점점 가라앉기 시작하는 でも 것입니다. 不思議とそのようなことを思うと、私のこの爆発しそうなこの欲がどんどんなくなっていくのを経験しました。 이 꽃이 무슨 꽃인지 아십니까? 皆さんこのお花何かご存知ですか？ 네, 해바라기예요. ひまわりです。 이 꽃은 하루 종일 하는 것은 해만 보는 것이에요. ひまわりがすることは常に太陽を見上げていることです。 해만 바라보는데 이 꽃에서 씨가 맺히게 되는 것이죠. 太陽を見上げているだけなのに、夏が終わると実を結びます。 우리도 예수님만 바라보는데 나도 모르게 내 안에 예수님의 열매, 품성이 맺히는 것이죠. 私もイエス様を見上げていると、イエス様だけを見上げていると、自分も知らないうちにイエス様の品性が私の中に実ります。キリストの恵みだけが私たちの心を変化させることができる。そうすれば私たちは主イエスの像を反射するようになるであろう。 예수님만 바라볼 때 우리 안에 예수의 품성의 열매가 맺히게 됩니다. イエス様を見上げたとき、私たちの中にはイエス様の品性の実が結ばれます。 해바라기는 해만 바라봤는데 그 열매가 점점 꽉 차게 되는 것이죠. ひまわりは太陽だけを見上げていたのに、後には実でいっぱいになります。 그래서 점점 겸손하게 머리를 숙이게 되는 そし 것이죠. て本当に謙遜に、首が垂れてきます。 예수님의 품성의 열매가 점점 가득 찰수록 나도 모르게 예수님처럼 온유하고 겸손해지는 것이죠. イエス様を見上げ、イエス様の品性が私の中で実っていくと、自分も知らない、気づかないうちに柔和になり、そして謙遜になっていくのです。 그렇기 때문에 오늘 우리가 해야 될 최고의 일은 그 예수님을 바라보는 것, 예수님을 생각하는 것입니다. なので私たちがする、最も大切なことは、そのイエス様を見上げ、イエス様を思うことです。ヘブライ人への手紙 3-1 だから天の召しに預かっている聖なる兄弟たち、あなた方は私たちの告白する信仰の使者であり大祭司であるイエスのことを見つめなさい。 그 예수님을 바라보기 시작한다면 오늘 우리들의 품성과 욕망은 예수님처럼 변화되는 것입니다. そのイエス様を見上げ続けることで私たちの品性は変えられ、そして私たちの欲望はなくなっていきます。キリストが私たちのうちにお住まいになれば、私たちは彼の愛で満たされる。彼と友情が
もたらす喜びによって、私たちは彼に近づこうとする。私たちは彼のことを多く考えることによって、私たちの利己的な欲望は忘れられる。 우리가 잘 아는 것처럼 예수님 한편에 달린 이 강도는 죄를 너무 사랑했어요. 私たちのよく知っているイエス様の右側にいた強盗は罪を愛した男でした。 죽기 직전까지 죄를 사랑했어요. 死ぬ直前までそのような人でした。 그런데 그가 십자가 우편에 자신의 옆에 있는 예수님을 어느 순간 보게 된 것입니다. そんな彼が自分の隣に掲げられているイエス様を見上げます。 그런데 그가 예수님을 보는데 예수님은 사람들을 용서하시는 것이에요. でも彼が見たイエス様は人々を許しているお姿でした。 자기들이 하는 것을 알지 못하니 하나님 용서해 주세요라고 하시는 것이에요. イエス様は彼らが何をしているのか分かりません。どうぞ彼らを許してくださいとイエス様は祈っていたのです。 이 강도는 생각했어요. 이 사람이 도대체 누구지? この強盗は思いました。一体この人は何なんだろ 그리고 그가 그 예수님과 함께 동행한 그 재판정에서부터의 그 과정을 쭉 생각해 보게 う。 되었습니다. そして彼は裁判上から一緒にいたイエス様のことを思い起こしました。 사람들에게 고문받고 욕을 받으면서도 여전히 자신을 변호하지 않고 온유하고 겸손한 예수님이 생각났어요. 人々から罰せられ、そして責められる中でも、イエス様は柔和で、そして人を批判する姿は見せませんでした。 그 예수님이 오히려 다른 사람들을 위로하고 동정하시는 모습이 생각났습니다. そしてイエス様がそのような状況でも他の人たちを慰めている姿を思い出しました。 근데 신기한 거는 그가 그 예수님을 이렇게 생각하기만 했는데 그의 마음이 점점 따뜻해지는 것이에요. そのようにイエス様のことを思っただけなのに、彼の心がどんどん温かく変えられていったのです。 점점 예수님이 좋아지고 그가 사랑했던 죄가 싫어지기 시작했습니다. そしてイエス様にどんどん引きつけられ、そして自分が今まで愛していた罪が嫌になったのです。 그는 더 이상 다른 사람들과 함께 예수님을 정죄하지 않고 이제는 그 예수님을 옹호하기 시작했습니다. そして他の人と一緒になってイエス様を批判し、責めるのではなく、イエス様をかばいます。 그가 예수님께 저는 이제 죄를 좋아하지 않고 당신을 좋아한다고 고백을 했습니다. そして私はもう罪ではなく、あなたのことを愛しますと、この強盗は告白します。 그래서 그가 예수님께 저를 기억해달라고 말하잖아요. そしてこの強盗はイエス様にどうぞ私のことを覚えてくださいとお願いします。 그럼 그의 마음에 변화가 생겼을 때 예수님께서는 그에게 구원을 약속하셨습니다. そして彼のその心の変化が起きた時に、イエス様は救いを約束されました。 그의 삶의 품성은 예수님을 바라봄으로써 변화되었던 것이죠. 彼の人生、品性はイエス様を見上げ、イエス様を思うことで変えられていったのです。 이 씨가 뭔지 아세요? この種、何の種か皆さんご存知ですか？ 완두콩 씨앗입니다. 豆の種です。 그런데 이 완두콩 씨앗을 심으면은 이 씨가 다 똑같이 자랄까요? 다 다르게 싸게 날까요? この種を植えると同じ時期に一斉に芽が生えますか？それとも違う時期に生えるでしょうか？ご存知ですか？ 네, 다 다르게 싹이 나요. 違う時期に芽が生えてきます。 똑같은 날 같이 심어도 씨마다 다 발화되는 시점이 다르더라고요. 同じ日にその種をまいたとしても、芽を生やす、芽が出てくるタイミングは少し違います。 여기 한 꽃이 있는데 히말라야 백합이라고 합니다. ここに花がありますけれども、ヒマラヤユリっていうんですかね。こういう花です。 이 꽃은 한번 꽃이 피우려면 7년이 걸립니다. これは花を咲かせるまで7年かかるそうです。 아, 죄송합니다. この花は咲くまで7年かかるそうです。 이거는 야자나무인데요. 탈리판 야자나무라고 합니다. これはタリパットっていう木だそうです。 이 나무에서 꽃이 다시 한번 날려면 80년이 걸립니다. ここから花が咲くには80年かかると言われています。 요건 뭔지 아세요? これは何か皆さんご存知ですか？ 안데스의 여왕이라는 선인장을 합니다. アンデス女王っていうサボテンだそうです。 이거는 꽃이 피려면 150년이 걸려요. ここに花が咲くには150年かかると言われています。
아마 내가 이걸 심고 죽을 때까지 못 볼 수도 있어요, 多 꽃을. 分これを植えて、死ぬまで花を見れないかもしれません。 각자마다 꽃이 피는 발화의 시기는 다 다릅니다. 一人一人花が咲く時期というのは違います。 하지만 끝까지 이 식물이 해를 바라본다면 언젠가는 꽃이 반드시 で 핍니다. も最後までこの植物が諦めず太陽を見上げれば必ず花は咲きます。 오늘 우리가 예수님을 바라볼 때 우리의 삶의 변화가 더딜 수도 있습니다. 私たちがイエス様を見上げたときに私たちの人生の変化が遅いかもしれません。 하지만 늦게 피는 꽃이 오히려 더 귀한 것이죠. でも遅く咲く花ほど大切なのです。貴重なのです。 중요한 것은 오늘 내가 예수님의 품성을 바라보는 방향성입니다. 一番大切なのは私たちがイエス様を見上げるその方向性です。 오늘 내가 예수님의 품성을 한 번이라도 경험하고 바라보게 된다면 이 세상은 달리 보이게 됩니다. 一度でもイエス様を見上げ、そのイエス様を経験すると、この世のすべては違うように、違う風に見えてくると思います。 그렇게 한 달의 시간이 흘렀을 때 정말 저의 삶은 세상이 달라 보였습니다. そのようにイエス様を見上げ、時間を過ごし、1ヶ月経った後、私が見る世界は完全に違うものでした。 저희 아내가 새색시처럼 너무 예뻐 보이는 것이에요. 私の妻が本当に可愛く見えてきたのです。 아이들이 싸우는데 화가 잘 안 나는 것이에요. 子供たちは、未だに喧嘩をしているのにイライラしないのです。 당시 너무 작은 8평짜리 집에서 화장실은 밖에 재래식 화장실이 있는 집인데도 너무 행복했습니다. その時本当に狭い家でトイレは外にあるそのような田舎の家だったんですけれども、それでも本当に幸せでした。 마치 이 식물의 빛이 계속 비출 때 자라나서 열매가 맺히는 것처럼 제 마음에는 예수님의 이 사랑의 열매가 맺혔습니다. この植物が太陽を見上げ、そして実を結ぶように、私がイエス様を見上げた時に、私の心の中にイエス様の愛が実り始めました。 어느 날 제가 혼자 집에 있는 시간이 생겼습니다. ある日、家で一人で時間を過ごす時がありました。 평소 같으면 아싸 기회다 하고 나쁜 영상을 많이 봤을 거예요. 普段だったら、もういい機会だ、絶好のチャンスだと言い、見てはいけない、そのような動画を、見ていました。 근데 그날따라 제 마음의 갈망은 예수님의 이 품성을 보고 싶은 생각으로 가득했습니다. でもその時の私の心はイエス様の品性をもっと、見上げたいという、思いがありました。 그래서 시대소망 책을 읽고 마치 맛있는 음식을 음미하듯 정말 이 말씀을 한 구절 한 구절 읽었습니다. そして各時代の希望を読みながら、美味しい食べ物を食べるときにそれを吟味するかのように、その御言葉一つ一つを吟味しました。 마치 시원한 물을 마시는 것처럼 와 너무 시원하다, 너무 행복하다라는 감정이 처음 느꼈습니다. 冷たい水を飲むとすっきり、気分がすっきり爽快になるかのように、この御言葉を読む、たびに本当に何か、すっきりとするような感覚がありました。 제 갈망의 대상이 예수님으로 바뀌기 시작하자 제 마음과 몸에 변화가 생기기 시작했습니다. そして私のこの魂の渇きが満たされ始めた時に、私の体にも変化が起こりました。 제 무릎과 허리는 더 이상 아프지 않게 되었습니다. 私の腰、腰痛もなくなれば、膝の痛みもなくなりました。 요즘은 얼마나 허리가 좋은지 제 큰아들도 업을 수 있게 되었습니다. 最近は本当に腰痛が全くないので、長男をおんぶしても全く平気です。 무엇보다 제 마음속에 예수님의 사랑이 들어왔을 때 제가 미워했던 그 목사님과 저희 아버지를 용서할 수 있게 되었습니다. そしてイエス様の愛が私の心を満たした時に、今まで憎いと思っていたその牧師さん、そして今まで憎いと思っていた父親を許すことができました。 그리고 제 마음속에는 제가 가지고 있었던 그 공황장애가 어느 순간 눈 녹듯 사라졌습니다. そして今まで持っていたそのパニック障害の症状が雪が溶けるかのようになくなっていきました。 절망적이었던 저의 삶에 예수님께서 찾아오셔서 그 사랑으로 제 마음을 녹여주셨습니다. この絶望的だった私の人生にイエス様がやってきてくださり、イエス様のその愛で私の心を溶かして心を変えてくださったのです。 주님께서는 병든 제 몸과 마음 그리고 저희 가정을 고쳐주셨습니다. 神様は私の心、
体を回復してくださっただけではなく、私の家族も回復してくださいました。 그리고 어느 날 다시금 목회에 복직할 수 있도록 주님께서 저를 そ 불러주셨습니다. してまた牧師として働くことができる機会が与えられました。 현재 목회에 복직한 지 이제 만 3년 반이 되었습니다. そして今牧会に戻り3年になります。 이 모든 게 정말 하나님의 은혜라고 말할 수밖에 この 없습니다. すべては神様のお恵みとしか言えません。 예전과 지금이 다를 것이 있다면 이 시험과 유혹에서 어떻게 싸워야 한다는 것을 알게 된 것입니다. 以前と今の違いは、今はそのような試練が来たときに、どのようなその試練に打ち勝つことができるのか、その方法を知ったことです。 여전히 넘어지고 쓰러지고 시험을 받을 때가 있습니다. 未だにつまずき、試練に遭い苦しい時があります。 여기 오기 전에도 정말 많은 시험과 유혹들이 많았습니다. ここに来る前もいろんな試練があり、誘惑がありました。 그렇지만 실망하지 않고 다시 용기를 내어 전진할 수 있게 し 도와주셨습니다. かし絶望することなく力が与えられ、前進する力が与えられました。 오늘 우리들의 삶의 품성은 예수님을 바라볼 때만이 변화될 수 있습니다. 私たちの品性はイエス様を見上げた時のみ変えられます。 마치 꽃처럼 꽃이 하루 종일 해를 바라보는 것처럼 우리가 예수님을 바라볼 때만이 변화될 수 있는 것이죠. 花が太陽を見上げる時に咲くように、私たちがイエス様を見上げる時に私たちは変えられていくのです。 작은 꽃 한 송이도 매일 매순간 해를 바라보듯 오늘 우리가 해야 될 것은 매 순간 예수님을 바라보는 것입니다. 小さい花でも毎瞬間太陽を見上げます。それと同じように、小さいことでも私たちは毎瞬間瞬間イエス様を見上げて過ごす必要があるのではないかと思います。 예수님을 부르면서 잡념을 끊고 예수님이라면 어떻게 하셨을까 하면서 예수님을 생각하는 것이죠. イエス様を呼び求めて雑念を断ち切り、イエス様だったらどうしたかなということを思うことです。 그것이 마치 우리가 꽃들처럼 하나님을 찬양하는 것입니다. それはまるで花が神様を賛美するかのように賛美することです。 시간 설교를 마무리하면서 하나님께 찬양으로 영광 돌리기 원합니다. 説教終わりに賛美を持って神様に栄光をお返ししたいと思います。 꽃들도라는 찬양인데요. 제가 손필이 핸드플루스로 함께 찬양을 하도록 花 하겠습니다. もという賛美を、手を使った、リコーダーで賛美を捧げます。
お証しを感謝いたします。最後に、賛美歌を歌いたいと思います。希望の賛美歌252番、慈しみ深きを賛美したいと思います。起立ください。사랑이 많으신 우리들의 아버지 하나님, 天にいらっしゃいます父なる神様、 오늘 이 자리에 우리의 마음을 주님께 드릴 수 있도록 도와주니 감사합니다. 私たちがあなたに心を捧げることができますようにお導きくださり感謝いたします。 오늘 주님께서만이 우리의 마음과 생각을 변화시킬 수 있음을 깨닫게 되었습니다. 今日イエス様だけが私たちの考え、そして心を変えてくださることができるお方ということを知りました。 지금까지 내 힘으로, 내 생각으로 내 삶을 변화시키려고 노력했던 것을 주님은 잘 아십니다. 今までは自分の力でどうにか自分の考えや自分の人生を変えようとしてきたことを今日気づかされました。 하지만 이제는 내 힘으로 할 수 없다는 것을 인정하고 주님께 다 내려놓기로 결심합니다. もう自分の力では何もできないということを認め、あなたの御前であなたにすべてをお捧げすることを決心します。 내 힘으로 하는 것을 다 포기하고 예수님을 불러보기로 이 시간 결심합니다. 自分の力でやろうとするすべてのことを諦め、あなたのことを呼び求めることを決心いたします。 우리가 주님을 부를 때 주께서 우리에게 찾아오셔서 우리를 꼭 도와주시옵소서. 私たちが自分を諦め、そしてイエス様を見上げ、イエス様を呼び求めたときに、どうぞ私たち一人一人をお助けください。 주님을 바라보고 생각할 때 우리의 마음에 새로운 힘을 넣어 주시옵소서. 私たちがイエス様を見上げ、イエス様を考えたときに、どうぞ私たちに新しい力を与えてください。 그래야 우리 안에 예수님의 품성의 열매가 맺힐 수 있도록
도와주시옵소서. そして私たちの心の中にあなたの品性の実を結ぶことができますようにお導きください。 오늘 우리의 모든 마음을 주님께 온전히 드립니다. 私たちのすべての心をあなたにお捧げいたします。 우리의 마음을 ど 받아주시옵소서. うぞ私たちの心を受け入れてください。 이 모든 말씀 사랑이 많으신 예수님 이름으로 간절히 기도드립니다. このすべてをあなたにお委ねし、イエス様の皆によってお祈りいたします。アーメン。